คนที่ได้ยินได้ฟังมามาก ได้อ่านได้ศึกษาด้วยตัวเองก็มามาก ได้ยินได้ฟังจากสำนักต่างๆ หรือจากครูอาจารย์ต่างๆ กับการศึกษาตัวเองโดยคัมภีร์ไตรปิฎก ก็เป็นผลดีอย่างหนึ่ง แต่ว่าเรียกว่าปัญญาทั้งหลายเหล่านั้น เป็นความรู้ทั้งหลายเหล่านั้น เฮาอาจสิหาข้อสรุปเหตุผลมันลงได้ ทุกคนมีข้อสรุป มีเหตุผล สามารถลงตัวได้ แต่ว่ายังบ่ทันออกจากความรู้สึกได้ นี่คือตัวจริงของธรรมะแท้ๆ อันนั้นเป็นแนวทาง แล้วเอิ้นว่าปัญญามาก ปัญญามันมาก เขาบอกว่าคำว่าปัญญามากนั่น แต่ว่าขาดกำลังแห่งสมถะ มันก็เลยบ่อาจสามารถปล่อย สามารถวางได้ สมถะคือการทำจิตให้นิ่ง และเห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไปจากความจริง ไอ้พวกอ่านฟังมาก ส่วนมากสิบ่เป็นประสบการณ์จริง ว่าเป็นการคาดคะเน หาเหตุผล ตรรกะ สรุปข้อลงได้ หรือเอิ้นว่าพวกอันที่ว่าเจริญปัญญา แต่ถ้าเจริญปัญญาแล้ว ถ้าขาดกำลังแห่งสมถะ มันก็เป็นไปบ่ได้ ขาดประสบการณ์จริง ในการผ่านความรู้สึกนี่แหม นี่แหละจั่งว่าเน้นย้ำ แต่ละคน แต่ละคน อย่าไปเอาความรู้จำมาถกเถียงกัน ความรู้จำผู้ใดอ่านผู้ใดฟัง ผู้ใดก็เข้าใจได้คือกัน อนิจจัง ทุกขัง อนัตตา ผู้ใดก็เข้าใจได้ ก็เลยว่าปัญญามาก เฮ็ดให้ฟุ้งซ่าน รำคาญ หงุดหงิด ถือมานะ มีทิฏฐิ ที่ฝังลึกเข้าไปในใจว่าตนเป็นผู้รู้ ฟังให้ดี แยกแยะให้เป็นเด้อ ถ้าว่าปฏิบัติจริงๆ แล้วนะ อ่านได้ จำได้ เว้าอธิบายขยายความได้ ตามเหตุผลหนึ่งเด้ ตามเหตุผลของมัน แต่ว่าตัวเองบ่อาจสามารถละ นี่ เห็นบ่ อารมณ์ความรู้สึกเนี่ย เป็นหยังคือละบ่ได้ ความพอใจกับไม่พอใจนี่ เพราะว่ากำลังแห่งสมถะไม่ถึงไม่พอ สมถะกับวิปัสสนาจึงเป็นของคู่กัน อย่าไปสุดโต่ง สุดโต่งว่ากูรู้แล้ว ด้วยการทำความรู้แจ้งเห็นจริงตามความจริง แต่ว่านั่นเห็นแจ้งเป็นจริงด้วยการคิดเฉยๆ เด้ ไอ้วิปัสสนาที่ขาดสมถะนั่นนะ สมถะคือการทำจิตให้นิ่งให้สงบ ต้องอาศัยกำลังจากฌาน บ่ซั้นเพิ่นสิเว้าไว้บ่ ผู้ใดไม่มีฌานผู้นั้นไม่มีญาณ บ่มีความรู้ในตนนี่แหละ บ่ได้ไปแม่นความรู้อย่างอื่นเด้